바로 갑니다. 오케이. 2대2 할까? 어디일 것 같지? 한번 볼까? 어두운데? 바닥이 그냥 바닥이어서 아으야. 있어. 아예 다운다. 듀스. 경민이 왔나? 와.
아웃. 아 다행이다. 뭐야? 아까 잡았어야 돼, 얘서. 5대5 진짜. 예약할 시간 끝났네. 뭐야? 뭐야? 서포지. 나올게.
이게 냅두면 안 돼. 아 힘들게 잡았는데. 아, 내가 또 아 정신 차려야지. 이제 해야 돼. 내가 그래 칠 거였나? 자신 없으면 6 해. 오케이? 파이팅, 우리. 안돼. 뭐? 아, 괜찮아. 1대2 정하고 있어?